السلام عليكم ورحمة الله وبركاته. الحمد لوليه والصلاة على نبيه والوزن والعدل والفضل والنظم والعزم بالجزم بوحدته بكبريائه بسلطان وبإعلان وبإتقان وبإيمان وبيان في فرقان. وحده لا شريك له وحده بوحدة موحدا بوحدة موحدا بوحدة وحيدا وأحدا بلا ندد وجدد ونسب ووصف في الكمال. لا شريك له ولا نظير له ولا مثل له ولا مثال له ولا وزير له ولا مقارن له ولا مخاصم له ولا مداني له ولا مضارع له. ثم نشهد أن لا إله إلا الله وحده لا شريك له، من يشرك في ذاته وصفاته وعاداته وآياته أو يتبرك بغيره من نبي وولي وتقي ونقي ونصيب وحسين وجميل وصغير وكبير، فعليه الخسران والوبال. ثم نشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لئن شكرتم لأزيدنكم ولئن كفرتم إن عذابي لشديد. وقال النبي عليه الصلاة والسلام: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. صدق الله مولانا العظيم وصدق رسوله النبي الكريم. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ঐতিহ্যবাহী কেয়ার মোহাম্মদ চৌধুরী বাড়ির উদ্যোগে ইসলামী সম্মেলনের সম্মানিত সভাপতি, সম্মানিত ওলামায়ে কেরাম, দ্বীন দরদি মুসলমান ভাই, এর মধ্যে একখান প্রত্যেক বছর সম্মেলনের ব্যবস্থা করে কিছু যুবক ফোয়ালে, যুব সমাজে মেহনত গরি, কষ্ট গরিয়েরে, মুরব্বি অলর পরামর্শ লই, খুশি গরি তুলিয়েরে দ্বীনি মাহফিলর ব্যবস্থা করে। আর আঁরা যারা মুরব্বি অল আছি, প্রত্যেকজনর কাছে অনুরোধ থাকিব, ফোয়ালে একখান ভালা হাম গরের, ইতারারে আইয়েরে, বইয়েরে অবশ্যই উৎসাহিত গরন ফরিব ইতারারে। ইয়ান অইলদে নবীর আদর্শ। আল্লাহর নবীর হাদিস, হনো উগ্গা মানুষে হনো একখান এলম শিখের, তোঁয়ারা দেইক্কো, ফোয়া ইবারে এলম শিখিবার লাই উৎসাহিত গরিবা। ইয়ান বিশ্ব নবীর হাদিস। ওয়াজ মাহফিল ইয়ান এলমর মজলিস, দ্বীনি কথাবার্তা শিখিয়েরে আমল গরনর মজলিস। তইলে এর ব্যবস্থা গরইন্যা অলরে আঁরাত্তু অবশ্যই উৎসাহিত গরন ফরিব। উৎসাহিত হন্ডিল্যা, এরা উপস্থিত অই বইয়েরে, বইলে তারা উৎসাহিত অইব, আঁরার বাড়ির মুরব্বি অল আইস্যে। আঁরা গুরা ফোয়ার একখান মাহফিল দি। তইলে মুরব্বির পরামর্শ লাইবো, ফোয়ালর মেহনত লাইবো। যে হনো একখান ভালা হাম অইবার লাই মুরব্বির পরামর্শ লাগে, ফোয়ালর মেহনত লাগে। আল্লাহর নবী যেদিক্কিন যুদ্ধ পরিচালনা গইজ্জিল, যুদ্ধ অইয়্যিল ইসলামর। বিয়াগ্গিন মুরব্বি অলে পরামর্শ দি যুবক অলে যুদ্ধ চালাই গিয়ে। ইয়ো ইসলামর মধ্যে দ্বীনি মাহফিল ইগিন যুবক অলে ব্যবস্থা গরিব, দৌড়ি দাঁড়ি মেহনত গরিব, মুরব্বি অলত্তে সহযোগিতা গরিব। কবিয়ে বড় সুন্দর হঅর, بے مربی کی تواند طفل دانشور شدن، قطره را امکان باشد بے صدف گوهر شدن. অদে মুরব্বি অল ছাড়া ফোয়াল বড় জ্ঞানী, দার্শনিক কিছু অই ন ফারে। মুরব্বির পরামর্শ ছাড়া ফোয়াল বড় অই ন ফারে। অতারারে এক্কান বাসত বেহেস্তি গওহর শোধন। আকাশর বৃষ্টির ফোঁড়া ছিলেন ব্যতীত মণিমুক্তা অইত ন ফারে। জোরে যেত্তে বৃষ্টি অয়, সমুদ্রর মইধ্যে তলাত্তুন হদুয়া ছিল অয়, উঅর মিক্কে উডি বই থাকে আ গরি। ডাইরেক্ট বৃষ্টির ফোঁড়া যিবা ছিলেনর ফেডত ফরিবো, এই বৃষ্টির ফোঁড়া ইবা মণিমুক্তা অয় দে। যেন্ডইল্যা ছিলেন বাদে বৃষ্টির ফোঁড়া মণিমুক্তা অইত ন ফারে, এন্ডইল্যা মুরব্বি বাদে ফোয়াল মানুষ অইত ন ফারে। বুঝতে পারছি? তইলে মুরব্বি অল চলিবার লাই ফোয়ালর দরকার আছে, ফোয়াল চলিবার লাই মুরব্বির দরকার আছে, আছে না নাই? এতল্লাই শুকরিয়া আদায় গইজ্জুম হায়াতর। হাদিস শরীফত আছে, "ولا يزيد في العمر إلا البر"। হায়াত বাড়াইত ন ফারে হনো হামে, কিন্তু দ্বীনি কি নাম হয় দে? ভালা হামে হায়াত বাড়ায়। যে হনো এক্কান ভালা হামত অনে শরিক অইবেন, মেহনত দি, টিঁয়া দি, ফইসা দি, বাত্তা দি, সময় দি, ইয়ানর উছিলায় অনর হায়াতত বরকত অইবো, বিশ্বনবীর হাদিস। আঁই উগ্গুয়া আয়াত শরীফ তেলাওয়াত গইজ্জি, উগ্গুয়া হাদিস শরীফ তেলাওয়াত গইজ্জি। لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين। বিশ্বনবী ফরমাদ্দে, হনো উম্মত, হনো মুসলমান পরিপূর্ণ ইমানদার অতক্ষণ পর্যন্ত অইত ন ফারিবো, যতক্ষণ পর্যন্ত আঁই বিশ্বনবীর মহব্বত তার ছেলে সন্তানত্তুন, বউ ফোয়াত্তুন, সমস্ত দুনিয়াত্তুন বেশি ন অইবো। তইলে যে হনো উম্মত বেহেস্ত যাইবাল্লাই বিশ্বনবীর মহব্বত লাগে। বিশ্বনবীর মহব্বত আছে দে ইয়ানর দলিল কেনে ফাইয়ুম? আঁর আখলাক চরিত্রই চলাফিরাই। নবীত্তো দাড়ি আছিল, আঁত্তো আছে, নবীত্তো টুপি আছিল, আঁত্তো আছে, নবী পাঁচ ওয়াক্ত নমাজ ফইজ্জে, আঁইও ফরি। নবী সুন্নতি লেবাস পরিধান গইজ্জে, আঁইও গরি। নবী হনিকিয়ারে জুলুম ন গরে, বেয়াগ্গুনল্লয় সৎ ব্যবহার গইজ্জে, আঁইও গরি। যেন্দি যেন্দি নবীর লয় মিল থাইবো, এন্দি এন্দি সুন্নি। নবীর মহব্বত আছে বুলি হোয়া যাইবো। হালি রবিউল আউয়াল মাস আইলে, মুরাদপুর যাইয়েরে মিছিল গইল্লে, বড় আশেক দাবি গইল্লে অইতো। নবীর আখলাকর লয় অনর আখলাক মিলেনি চঅন ফরিবো। মিলিলে সুন্নি, মিলিলে সুন্নি। হযরত ওমর ফারুক বিশ্বনবীরে ফরমাদ্দে, হুজুর, আঁই অনরে আঁই সমস্ত জিনিসত্তুন বেশি মহব্বত গরি। আঁর ছেলে সন্তান, বউ বেটি, সম্পদ বেগ্গিনত্তুন অনরে বেশি মহব্বত গরি, সামনাসামনি হদ্দে। তো আল্লাহর নবী জবাব দিয়ে দে, হদ্দে তুই আজো পরিপূর্ণ ইমানদার অই ন ফারো। হযরত ওমররে হদ্দে, 2 নম্বরর খলিফা। হদ্দে, তোঁয়ার জানত্তুনও যদি আঁই বেশি প্রিয় অই ন ফারি তোঁয়ার হাছে, তইলে তুই কামেল ইমানদার অইতে ফাইত্তে না। হতক্ষণ বাদে হযরত ওমর ফারুক বিশ্বনবীরে ফরমাদ্দে, হুজুর, এহন এই মুহূর্তে অনে আঁর হাছে আঁর জানত্তুনও বেশি প্রিয়। সুবহানাল্লাহ। অনল্লাই চাইলে জান দি ফেলাইতে ফাইত্তো। ইন অইলদে বিশ্বনবীর মহব্বতর আলোচনা। বুজুর্গ অলে ফরমার, মরিবার আগে হইয়ে, آرزو ہے کہ میرے قبر ہو مسجد کے قریب، بعد مرنے کے بھی میں سنتا رہوں ذکر حبیب۔ এক কবিয়ে মরিবার আগে হদ্দে, হদ্দে আঁর সমাজর মানুষ অল, আঁর বড় এক্কান আশা, আঁই মৃত্যুবরণ গরনর বাদে আঁর কবরগান মসজিদত ডাকে দিবা। কিয়া? পাঁচ ওয়াক্তত পাঁচবার বিশ্বনবীর নাম মুয়াজ্জিনে উচ্চারণ গরিবো। أشهد أن محمدا رسول الله، أشهد أن محمدا رسول الله। পাঁচ ওয়াক্তত পাঁচবার মুয়াজ্জিনে বিশ্বনবীর নাম উচ্চারণ গইল্লে আঁই নিজর হানে শুইন্যুম। এতাল্লাই আঁর কবরগান মসজিদত ডাকে দিবা। ইয়ান অইলদে আঁর আশা। বিশ্বনবীর দরবারত সাহাবি অল বই রই, উগ্গুয়া সাহাবি বিশ্বনবীত্তে ফুছার গরিল, ইয়া রাসূলুল্লাহ, আঁরার অন্তরত অনর মহব্বতর আগুন জ্বলি উডিলে, অনর দরবারত আইয়েরে, অনর চেহারাগান চাইয়েরে আঁরা মহব্বতর আগুন ঠান্ডা গরি। আখেরাতত কেন গইজ্জুম আঁরা? অনে অইলদে উচ্চ লেভেলর বেহেস্তি। উঅরে থাইবেন, আঁরা নিচে থাইক্কুম, অনর মহব্বতর আগুন অন্তরত জ্বলি উডিলে, অনর চাইবার হনো ব্যবস্থা থাইবো না? প্রধানমন্ত্রীরে বেগ্গুন বকিত ফারে না যাইতে? তো আল্লাহর নবীরে জিব্রাইলে আইয়েরে হানে হানে হই দিয়ে, المرء مع من أحب. বিশ্বনবী হদ্দে, দুনিয়ার মধ্যে যে যার লয় সম্পর্ক রাইবো, কিয়ামতর দিন হাশরর মাঠত বেহেস্তত ইতে ইতার লয় থাকবো। আঁই যদি নাফরমান বন্দার লয় জীবন যাপন গরি হাড়িত অই, ইতে যেন জাহান্নামত যাইবো, অনও জাহান্নামত, আঁইও জাহান্নামত। তইলে দুনিয়ার মধ্যে দিনদার মানুষর লয় সম্পর্ক রাইবেন, দিনদার ইতে বেহেস্তত যাতে অনরে উয়ারে লই যাইবো। ইতে বেহেস্তত গেলে অনে ইতার উয়ারে থাইত ফারিবেন। বিশ্বনবীর হাদিস। তোঁয়ারা সাহাবায়ে কেরাম অল আঁরে মহব্বত গরো, কিয়ামতর দিন বেহেস্তর মধ্যে তোঁয়ারা আঁর লয় থাইবেন। আল্লাহর নবী। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু বই রই, সাহাবী অল বই রই। আল্লাহর নবী হদ্দে, আঁত্তে তিন্নান জিনিস বেশি প্রিয়। 1 নম্বর সুগন্ধি, 2 নম্বর নেককার বিবি, 3 নম্বর নামাজ। আল্লাহর নবী ফরমাদ্দে। তো আবু বকর সিদ্দিক হদ্দে বিশ্বনবীর 1 নম্বরর আশেক। ইবা মাতি উইট্টে, হদ্দে হুজুর, অনত্তে যেন তিন্নান জিনিস বেশি প্রিয়, আঁত্তেও তিন্নান জিনিস বেশি প্রিয়। 1 নম্বর, অনর চেহারার মিক্কা চাই থাকন। 2 নম্বর, আঁর সম্পদ যিন আছে, ইন অনল্লাই খরচ গরন। 3 নম্বর, আঁর মেয়ে হযরত আয়েশা রাদিয়াল্লাহু তাআলা অনর হাছে আজীবন আবদ্ধ থাকন। মাশুকত্তে যেন প্রিয়, তিন্নান জিনিস যেন প্রিয়, আবু বকর সিদ্দিক 1 নম্বরর আশেক ইবাত্তেও বেশি প্রিয় বুলি হঅর। এর ফরদি বিশ্বনবী আবু বকর সিদ্দিকরে ফরমাইয়ে দে, ও আবু বকর, মক্কাত্তুন হিজরত গরি মদিনা শরীফ যন গরিবো। তোঁয়ারে আঁই যেদিন ডাক দিয়ুম, এদিন তুঁই হাজির থাকিবে। আল্লাহর নবী হনদিন ডাক দিবো এ ন হয়। আল্লাহর হুকুম আইয়নর সাথে সাথে মক্কাত্তুন হিজরত গরি মদিনা যাইবো গই, কাফের অলর জুলুমত্তুন বাঁচিবার লাই আল্লাহর হুকুমে। এদিন অইতে কিতাবত লেহেদ্দে হযরত আবু বকর সিদ্দিক রাতি একদিনও ঘুম ন যায়, দরজার ফাঁসে ঘরর মধ্যে এলান দিয়েরে দিয়ে থাইকতো। আল্লাহর নবী হন সমত ডাক দে, সাথে সাথে লব্বাইক হইবার লাই। রাইতর 2টা বাইজ্জে, আল্লাহর নবী আবু বকর সিদ্দিকর দরজার মধ্যে টুক্কো দিয়ে, টুক্কো দিয়নর সাথে সাথে খুলি গিয়ে দরজা অটোমেটিক। সুইচ দিলে যেন্ডিল্লা লাইট জ্বলে, এন্ডিল্লা খুলি গিয়ে আবু বকর সিদ্দিকর দরজা। এরপর হদ্দে, আবু বকর, তুই ঘুম ন যঅ? হদ্দে হুজুর, যেদিন আঁরে ইশারা দিয়ন, ইঙ্গিত দিয়ন অনে হিজরত গরিবেন, এদিন এতে রাতি আঁই হনোদিন ঘুম ন যাই। দরজার সাইডে এলান দিয়েরে দিয়ে থাকি ফুরা রাইত, অনে ডাকিবেন বুলি। সুবহানাল্লাহ। হইল্লা মহব্বত আছিল আল্লাহর নবীর তারার। ইয়া আঁরা রবিউল আউয়াল মাস আইলে রাস্তাঘাট নিচুর মিক্কা লই যাই গই। গাড়ি ঘোড়া বেগ্গিন বন্ধ, মিছিল চলে আবার। যারা ইনত শরিক ন অয় ওয়াহাবি, দাজ্জাল, কুত্তো, বিলেই, হয় না ন হয়? আর বিশ্বনবীর শানত হনিক্কা বেয়াদবি গইল্লে, কুরুচিপূর্ণ হতা হইলে, এত্তে ঘরর মধ্যে কেতা গর দি ঘুম যায়, আঁই বলে আশেকে নবী। محمد کی محبت دین حق کی شرط اول ہے، اسی میں ہو اگر خامی تو سب کچھ نامکمل ہے۔ আঁর ভুতরে দিন আছে, ইয়ান বুঝাইবাল্লাই বিশ্বনবীর মহব্বত 1 নম্বরত থাকা ফরিবো। তই অনরে দিনদার হওয়া যাইবো দে। যদি বিশ্বনবীর মহব্বতত হনো ত্রুটি দেহা যার অই, তইলে অনর সমস্ত এবাদত বেগ্গিন অপরিপূর্ণতা আইবো। تو کجا و سنت احمد کجا، با محمد کی بود نسبت ترا۔ خلاف پیمبر کسی را گزید، که هرگز به منزل نخواهد رسید۔ کار شیطان می‌کنی نامتولی، بر ولی این است لعنت بر ولی۔ আল্লাহর নবী যেত্তে টুক্কো দিয়ে আবু বকর সিদ্দিকর দরজা খুলি গিয়ে, হদ্দে চলো, রাইতর 2টা। চলো। আবু বকর সিদ্দিক আর দেরি ন গরে, আল্লাহর নবীর লই হারা দিয়ে রাতি। কাফের অলে আল্লাহর নবীরে তোয়ার মারিবার লাই লিল্লিরে চারিমিক্কে। দুনোজন গারে সৌরত আশ্রয় লইবো 3 দিন। এহন গারে সৌরত উডিবার লাই পাহাড় বাওন ফরিবো। আল্লাহর নবী পাহাড়ত উডিবার সমত হাম্বুরি হাম্বুরি উডে। ফারা ন হুয়ার, বইজ্জা অলর বদলি বদলি উডেদ্দে, এবং আতর বদলি বদলি এন্ডিল্লা উডেদ্দে। তা আবু বকর সিদ্দিকে ফরমাদ্দে, "হুজুর, এত হুঁশিয়ারির সাথে কা উঠতে লাগবো, স্বাভাবিকভাবে উডন না?" হদে না, হদে আঁই যদি এডে ফারা বোয়াইদ্দে, নবুয়তি ফারা বই যাইবো, কাফের অলে হইত ফারিবো আঁই এডে আছি দে। হদে আঁর ফারা ইতার আছে দে। হদে এতল্লা হুঁশিয়ারির সাথে আঁই উডি উডি। হদে হুঁশিয়ারির সাথে উডন ফইত্তো ন, আঁই আবু বকরর শরীরত জান থাকতে, রক্ত থাকতে, অনে এন্ডিল্লা গরি উডন ফইত্তো ন, আঁর হাঁদর উঅরে তুলন। বিশ্বনবীরে আবু বকর সিদ্দিক হাঁদর উঅরে লই ফেরি, আল্লাহু আকবার। হাঁদর উঅরে লই ফাআরত উডি গারে সৌরত ফোঁছাইয়ে। গারে সৌরত ফোঁছানর বাদে গারে সৌর ইবা ফরিষ্কার গইজ্জে হযরত আবু বকর সিদ্দিকে। শাল এক্কান আছিল, এন ফাড়ি ফাড়ি গর্ত বেয়াগ্গুন নাইট্টি, সাপর গর্ত, উগ্গা গর্ত নাড়িত ন ফারে। এরফরে আল্লার নবীরে এডে লামাইয়ে, লামানর বাদে আবু বকর সিদ্দিকর রানত বিশ্বনবী ঘুম গেইয়ে। ওই যেই গর্তর মইধ্যে হঅর ন দে, গর্ত ইবার মইধ্যে আবু বকর সিদ্দিকে হঅর গরি ঢুকাই দিয়ে। হনো বিষাক্ত সাপ হনো নিয়ে বিশ্বনবীরে হঅর দেননি। এতাল্লাই। আল্লার নবী ঘুম, আবু বকর সিদ্দিক হঅর গরি ঢুকাইয়া আছিল, এমন অবস্থাত বিষাক্ত সাপ চাইরোদি যেত্তে গাত বন্ধ, নেইলিত ন ফারে, আবু বকর সিদ্দিকর হঅর গরি দি নিলতো চাইয়ে, দংশন গইজ্জে। এর ফরদি আবু বকর সিদ্দিক বিষাক্ত অই গেইয়ে, ফুরা শরীর বিষে লাল অই গেইয়ে। আশ্চর্য ন অর, চোগ দিয়েরে ফানি ফরে। আল্লার নবীরে তারফরও ন ডাকে, অথচ মরি যাইবার সম্ভাবনা। বিষাক্ত সাপে কি গইজ্জে দে, দংশন হঅর দিয়ে দে। বেহোয়াশ আইস্যে, চোগ দিয়েরে ফানি বাইর অইয়েরে বিশ্বনবীর চেহারা মুবারকত ফইজ্জে। আল্লার নবী রানত শোয়া আছিল, আল্লার নবীর ঘুম ভাঙি গেইয়ে। ঘুম ভাঙনর বাদে আল্লার নবী আবু বকররে হদ্দে, "মা ইউবকিকা ইয়া আবা বকর?" ও আবু বকর, হাঁইনতে গেলে উগ্গা হারন কি? ও বিশ্বনবী, অনর ঘুম ভাঙিবাল্লাই আঁই ন চাই। আঁরে বিষাক্ত সাপে দংশন গইজ্জে, যার হারনে অসইজ্য অইয়েরে চোগ দিয়েরে ফানি ফইজ্জে, আঁই ইচ্ছাকৃতভাবে চোগ দিয়েরে ফানি ন আনি। ও আবু বকর, আঁরে ডাকি কা ন দিলে? হদ্দে আঁই আবু বকর যেগ্গুন ফারে অনে ঘুম ভাঙিতে দিম না, অনে দুনো জাহানর বাদশা। সুবহানাল্লাহ। معشوق کا کیا مزہ ہے عاشقوں سے پوچھیو، شاہ باغ میں کیا مزہ ہے بلبلوں سے پوچھیو۔ پروانے کو چراغ ہے بلبل کو پھول بس، صدیق کے لیے ہے خدا کا رسول بس۔ এর ফরদি আল্লার নবী লালা মুবারক লইয়েরে দংশনকৃত স্থানত ডলি দিয়ে, সাথে সাথে বিষ বিয়াগ্গিন ফানি অই গিয়ে, অটোমেটিক কম, ডাক্তর লাইগ্যে না? পৃথিবীর সমস্ত জ্ঞানী বুদ্ধিজীবী ডাক্তর বিয়াগ্গুন এক ফল্লাত দিলেও বিশ্বনবীরে উয়াই ন ফারিবো না? ইবা সেরা ডাক্তর আছিল বিশ্বনবী। ইয়ো আঁরাত্তে হাফে হঅর দিলে, ডাক্তর অলে ফরীক্ষা নিরীক্ষা গরি হদ্দে, বান দিবার আগে সেপ দিয়েরে গুলাই, যিয়ত হঅর দিয়ো সেপ লাগাই দঅ। ইয়ার আগে দিয়েরে সেপ দি গুলাই দঅ। বানত্তুন বেশি হাঁস গরিবো, ইয়েন বিশ্বনবীর চিকিৎসা। এত্তুন শিক্ষিত ডাক্তর অলে আঁরারে হঅর দে। সমস্ত বুদ্ধিজীবী বিয়াগ্গুন এত্তুন শিখি শিখি আঁরারে হঅর দে। কুরআনত্তুন শিখি শিখি, হাদিসত্তুন শিখি শিখি, রিসার্চ গরি বাইর গরি গরি হঅর দে। ইন 1500 বছর আগে বিশ্বনবী হই দিয়ে দে গিন আঁরারে হঅর দে। এর ফরদি দুনোজন 3 দিন আছিল, উন্দি কাফের অলে তোয়াদ্দে আবু বকর সিদ্দিকরে। আবু বকরর মাইয়া উগ্গা আছিল আসমা। ইবা ভাত লই আইস্যে দুনোজনর লাই, লুয়াই লুয়াইয়েরে। আবু জেহেলে ইবারে ধইজ্জে, হদ্দে তোর বাফ তো মুহাম্মদ হডে হঅ, নয়তো তোরে মারি ফেলাইয়ুম। হদ্দে আঁর জান যাইতো ফারে, তারফরে হই দে। তো আবু জেহেলে আবু বকর সিদ্দিকর মাইয়াফোয়ারে সোয়ার মাইজ্জে দে, এক সোয়ারে বলে নিচে ফরি গিয়ে। এন্দি বলে ফুলি গিয়ে গোডা। ফরদ্দিন ভাত লই গিয়ে বিশ্বনবীর দরবারত, আবু বকর সিদ্দিকর দরবারত, লুয়াইয়েরে। হদ্দে আবু জেহেল অনরার হতা ফুছার গইজ্জে, আঁই ন হই। আঁরে বলে ন হইলে মারি ফেলাইবো। আঁরা তো হই দিয়ুম, নাম পরিচয় দিই। হই দিতাম না, ইতা ওরা আছে। কিন্তু ইতারা ন হয়। আল্লার নবীরে বাঁচাইবার লাই হত মহব্বত আছিল ইতারাত্তে। 3 দিন গারে সৌরত আছিল, মদিনার মিক্কা যারগই। যাইতে যাইতে আধা ফথর মইধ্যে উগ্গা মহিলা থাইকতো, ইবার নাম অইলদে উম্মে মাবদ, মদিনার আগে। আইজো কেন গরি এন থাকিবো। ইবা রাস্তা দিয়েরে মানুষ গেলে, উন উটর মেহমানদারি গইত্তো, ছঅলর দুধ, উটর দুধ, গরুর দুধ হাবাইতো। আল্লাহর নবী তো আবু বকর সিদ্দিক উয়াস হাঁডি হাঁডি যাত্তো বা। উম্মে মাবুদর ঘরত গেইয়্যে ইবা মেহমান নওয়াজ, মেহমানদারি গরইন্যা মহিলা। বইস্যে, হদ্দে এক্কানা দুধ টুধ দঅ না আঁরারে। উম্মে মাবুদে হদ্দে আঁর ছঅলর দুধ ফুয়াই গেইয়্যে দে, বউত দেরি গরি গইত্তে দুধ ফুয়াইয়্যে, ফাডত দুধ নাই। হদ্দে আইচ্ছা লই আইয়্যি ছঅল ইবা। আল্লাহর নবীর মুজেজা চঅন, হযরত আবু বকর সিদ্দিকে ফেঁলা লইয়্যে, ফেঁলার মইধ্যে দুধ যেত্তে আত দিয়্যে, আল্লাহর নবীর বরকতে ছঅলর বাটি ইবা বলে পরিপূর্ণ অই গেইয়্যে, দুধে ভর্তি অই গেইয়্যে। সুবহানাল্লাহ। উতাইয়েরে দুয়াই বিশ্বনবীরে হাবাইয়্যে, ঘরর বেগ্গুন হাইয়্যে, আখের শেষে আবু বকর সিদ্দিকে হাইয়্যে। فشرب حتى رضيت, কিতাবর এবারত। আল্লাহর নবীরে দুধ হাবানর বাদে হযরত আবু বকর সিদ্দিক বলে খুশি অই গেইয়্যে। فشرب حتى رضيت. آرزو ہے کہ میرے قبر ہو مسجد کے قریب، بعد مرنے کے بھی میں سنتا رہوں ذکر حبیب۔ হযরত আবু বকর সিদ্দিক বিশ্বনবীরে লইয়েরে মদিনা উপস্থিত। মদিনাবাসী যারা আনসার সাহাবী আছিল, ইতারা আগে বিশ্বনবীরে সরাসরি ন দেহে। ইতারার ইস্তেকবালর লাই মানুষ বেগ্গুন থিয়াই রইয়্যে, সাহাবী অল, মদিনার সাহাবী অল। এহন বিশ্বনবী হন্নে, আবু বকর সিদ্দিক হন্নে, ইতারা ন চিনে। এহন আবু বকর সিদ্দিক বলে বিশ্বনবীর মতন দেখতে দেখতে, আখলাক, চরিত্র, লেবাস, পোশাক, আমল, আখলাক, বেগ্গিনে মিল। আবু বকর সিদ্দিকর লই বিশ্বনবীর লই মিল। এহন নবী হন্নে, উম্মত হন্নে ন চিনের ইতারা। ইতারা যেত্তে মদিনা ফুঁইজ্জে, মদিনার আনসার সাহাবী অলে আবু বকর সিদ্দিকর লই বেশি বেশি মোলাকাত গরের, ইবার আশেপাশে জড়ো অর। কিন্তু নু এক রকম দে, পার্থক্য গরি ন ফারে। এন্ডিল্লা মিল আছিল বলে আবু বকর সিদ্দিকর লই বিশ্বনবীর লই। কবিয়ে বউত সুন্দর হঅর, চিনি ন ফারেদ্দে হদ্দে কবিয়ে। من تو شدم تو من، من تو شدی، من شدم تو من شدی، من تن شدم تو جا شدی، تا کس نگوید بعد ازین من دیگرم تو دیگری. কবিয়ে হদ্দে আবু বকর সিদ্দিক এবং বিশ্বনবীর দরমিয়ানত হনো পার্থক্য গরি ন ফারের মদিনাবাসী অলে। আবু বকর সিদ্দিকরে বিশ্বনবীর মতো লাগে, বিশ্বনবীরে আবু বকর সিদ্দিকর মতো লাগে। দুনোজন এমন মিল আছিল, পার্থক্য গরন কঠিন অই গেইয়্যে। এত বেশি মিল আছিল বিশ্বনবীর মধ্যে। একদিন তবুকর যুদ্ধর লাই আল্লাহর নবী চাঁদা খুঁইজ্জে, ওয়াজর লাই চাঁদা ন তুলেন না, এন্ডিল্লা। সাহাবী অল বেগ্গুন ঘরত গেইয়্যে মাল সামান আনিবার লাই। হযরত উমর ফারুক মনে মনে হদ্দে আবু বকর সিদ্দিকরে এবার অড়াই দিয়ে ভাই। উমর ফারুক ঘরর মধ্যে যা সামান আছিল, অর্ধেক সামান লই আইস্যে আল্লাহর নবীর লাই মহব্বতে, আর অর্ধেক সামান পরিবারর লাই রাহি আইস্যে। হদ্দে উমর, কি আইন্নো তবুকর যুদ্ধর লাই? হদ্দে হুজুর, আত্তক রাই আইস্যি, আত্তক লই আইস্যি। হতন বাদে বড় গাট্টি লইয়েরে হযরত আবু বকর সিদ্দিক এক নম্বরর আশেক আইস্যে। আল্লাহর নবী আবু বকর সিদ্দিকত্তু ফুছার গরে, ما أبقيت لأهلك يا أبا بكر؟ ও আবু বকর, ঘরর মধ্যে কি রাই আইস্যো? কি আইন্নো ইয়ান ন হঅ, ঘরত কি রাই আইস্যো হঅ। ما أبقيت لأهلك يا أبا بكر؟ ও আবু বকর, পরিবারর লাই কি রাই আইলা? আবু বকরে জোয়াব দিয়ে, أبقيت لهم الله ورسوله. ওগো আল্লাহর নবী, ঘরর মধ্যে হনো কিছু রাই ন আই। আল্লাহ এবং আল্লাহর রসুলরে ঘরর মধ্যে রাই আইস্যি। সামিজ আছিল they in লই আইস্যি বলে আবু বকর সিদ্দিক। সুবহানাল্লাহ। پروانے کو چراغ ہے، بلبل کو پھول بس، صدیق کے لیے ہے خدا کا رسول بس۔ একদিন হারাম শরীফর মধ্যে আল্লাহর নবীরে কাফের অলে মারের। হারাম শরীফর মধ্যে উগ্গা মানুষে হযরত আবু বকর সিদ্দিকরে ফরমাদ্দে, "ও আবু বকর, তোঁয়ার বিশ্বনবী, তোঁয়ার বন্ধু মুহাম্মদরে মারি ফেলার হারাম শরীফত কাফের অলে, কি চাইলা, তরাতরি যঅ না।" এত্তে ইসলামর মানুষ হম আছিল, খুব হম আছিল, এত্তে জুলুম গইজ্জে বেশি বেশি আঁরার নবীর কাফের অলে। আবু বকর সিদ্দিক বিজলির মতো দুঁর দি হারাম শরীফত দেহেদ্দে কাফের অলে বিশ্বনবীরে মারের। কাফের অলে বিশ্বনবীরে মারের। এর ফরে দিয়েরে চঅ, আবু বকর সিদ্দিক মানুষরে ছিদ্র গরিয়েরে, বিচকেদ্দি ঢুকিয়েরে চিৎকার মাইজ্জে, أتقتلون رجلا أن يقول ربي الله؟ ও কাফের অল, তোরা এন উগ্গা মানুষরে মারদ্দে না, যে মানুষ হদ্দে আঁর প্রভু আল্লাহ, এন্ডিল্লা মানুষরে মারদ্দে না? ইয়ান যেত্তে হইয়ে, কাফের অল বেয়াগ্গুন মহত্তর অইয়েরে আবু বকর সিদ্দিকরে মারে। কিল্লাই, ইতারার জোর বেশি আছিল দে। ইসলামর জোর হম আছিল, এত্তে কিছু মুসলমান অইয়ে দে, ইতারা লাঠি আইন ন ফারে। এহনো আঁরা যদি মুসলমান হম অইতো এই এলাকাত, তইলে বিধর্মী অলে আঁরার জুলুম গইত্তো দে হনো সন্দেহ নাই। বেশ দে জুলুম গরি ন ফারে। আর যেডে বেশ এডে গরে না ন গরে জুলুম? ভারতত গরে না? এডে ন ফারেদ্দে, ইসলামর শক্তি বেশি দে ন ফারেদ্দে জুলুম গরি। ওই অডে ফারে, দেইক্তে লাইগ্গো টেলিভিশনত এডে গরে। এডে দুই ভাগ হিন্দু, বিধর্মী, এক ভাগ মুসলমান। এডে ন ফারে। আঁরার নবীরে জুলুম গইজ্জে দে মুসলমান হম আছিল। এর ফর দিয়েরে আবু বকর সিদ্দিকরে কিতাবত লেহেদ্দে মারতে মারতে আত ঠেং বেয়াগ্গিন লুলর মতো অই গিয়ে, অবসর মতো অই গিয়ে। আবু বকর সিদ্দিকর কবিলার মানুষ অলে আবু বকর সিদ্দিকরে লইয়েরে ঘরত দিয়েছি। ঘরত শোয়াইয়ে বিয়ঁশ, পুরা রাইত বিয়ঁশ আছিল, ফরর দিন হুঁশত আইস্যে। আবু বকর সিদ্দিকর মায়ে হদ্দে, মোহাম্মদল্লাই যে মাইর খালি, তো দুয়া হানা খা। হদ্দে এক লোকমা ন খাইয়ুম, আগে আঁর বিশ্বনবী হন জাগাত আছে, হইত আছে, জীবিত আছে না মরা, হবরগান আগে হঅ। হানা ন হার, বিশ্বনবীর আশেক। এর ফর দিয়েরে হদ্দে, তোঁয়ার মোহাম্মদ হডে আছে আঁই কেনে হইলাম? হদ্দে উম্মে জমিল নামক মহিলা তোঁয়ার ঘরর ডাগদি, ইবা হইত্তারে। উম্মে জমিলত্তু ফুছার গরো। উম্মে জমিলত্তে আবু বকর সিদ্দিকর মায়ে যাইয়েরে ফুছার গইজ্জে, ও মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হডে? হদ্দে বিশ্বনবী দারে আরকমত সাহাবী অলরে লইয়েরে বৈঠক গরের, এডে আছে। আবু বকর সিদ্দিকরে এ হবরগান হইয়ে মা, এই আহত অবস্থাত লেঙ্গাই লেঙ্গাইয়েরে দারে আরকমত গিয়ে গই আবু বকর সিদ্দিক, আঁডি ন ফারে। দারে আরকমত গিয়ে গই। আরে 2 মিনিট অপেক্ষা করো। হযরত আবু বকর সিদ্দিক দারে আরকমত ফঁইঞ্চে। আল্লাহর নবী যেত্তে আবু বকররে লেঙ্গে লেঙ্গে রাইত দেইক্যে, থিয়াইয়েরে আবু বকররে বেড়াই ধরি, বেড়াই ধরি আবু বকর সিদ্দিকর কপালর মধ্যে উগ্গা চুমা দিয়ে। কি দিয়ে ওবা? চুমা দিয়ে। উপস্থিত যেদুয়া সাহাবায়ে কেরাম আছিল, বেগ্গুনে আবু বকর সিদ্দিকর কপালর মধ্যে উগ্গা উগ্গা চুমা দিয়ে। সুবহানাল্লাহ। ইয়েত্তুন উগ্গা আরো মাসালা। হজর মধ্যে যাইলে হজরে আসওয়াদত সমস্ত হাজি অল চুমা দিবাল্লাই ফলাই গরে, হজরে আসওয়াদত চুমা দিলে গুনা বেয়াগ্গিন মাফ। হজরে আসওয়াদ ইয়ান আসলর মধ্যে আছে দে হজরে আবিয়াজ, সাদা ফাত্তর। মানুষ অলর গুনা টানতে টানতে হালা অই গিয়ে দে। বুঝতে পারছি না? হজরে আসওয়াদরে লক্ষ্য গরিয়েরে হদ্দে উমর ফারুক, হদ্দে হজরে আসওয়াদ, يا حجر، إني أعلم أنك حجر، لا تنفع ولا تضر. ও হজরে আসওয়াদ, আঁই জানি দে তুঁই এক্কান ফাত্তর, লাভ নুকসানর মালিক তুঁই ন। হদ্দে আঁই বিশ্বনবীরে চুমা দিতে তোঁয়ারে দেইক্যি, এতল্লাই আঁই উমরও তোঁয়ারে চুমা দিদ্দি। ইয়ত মধ্যে আবু বকর সিদ্দিকরে চুমা দিতে, কপালর মধ্যে চুমা দিতে সমস্ত সাহাবী অলে দেইক্যিল, এতল্লাই চুমা দিতে। আল্লাহর নবী যে চুম দিয়ে, উম্মতত্তু এই চুম দঅন। উগ্গা মেসাল দিয়েরে বুঝাই। রাস্তা দিয়েরে উগ্গা মহিলা, অনর বউ, উগ্গা চুম দিয়ে কপালত। পুলিশে ইতারে গ্রেফতার গইত্তো গিয়ে। ওয়া বেগানা মহিলা, চুমা কা দিলা? হদ্দে স্যার, ইবা আঁর বউ দে, আঁই হকদার চুমা দিয়নর, এতল্লাই দিয়ি দে। পুলিশে যদি হদ্দে অয়, বউরে চুম দঅন ফরে না, পুলিশরে জোয়াব দিয়া যাইবো দে, বউরে চুম দঅন ফরে না ন ফরে, আগে তুঁই বিয়া গরো, তই বুঝিবা। ইয়ো মোহাম্মদে যে চুম দিয়ে, উম্মতত্তু এই চুম দঅন ফরে না ন ফরে, আগে তুঁই বিশ্বনবীর উম্মত বনো, এরফরে হইত ফারিবা। বুঝতে? এরফরে আবু বকর সিদ্দিক মরি যঅনর আগে দিয়েরে, এন্তেকালর আগে এলাকার মানুষ অলরে হই গিয়ে, হদ্দে আঁই যেত্তে মরি যাইয়ুম, আঁরে গোসল দিয়াইবা, কাফন দিয়াইবা, জানাজার নমাজ ফরাইয়েরে, মোর খাইট্টা ইয়ান বিশ্বনবীর রওজার সামনে নিয়েরে রাইবে। অটোমেটিক যদি রওজার দরজা অটোমেটিক যদি খুলত অয়, আল্লাহর নবীর ডাকে আঁরে খবর দিবে। যদি রওজার দরজা ন খুলত অয়, তইলে আঁরে জান্নাতুল বকিত দাফন গরিবে। অদে এলাকার মানুষ অল আবু বকর সিদ্দিক এন্তেকালর পরে, জানাজার পরে আবু বকর সিদ্দিকর খাটিয়ান রওজা শরীফর সামনে রাইক্যে বলে। দেহেদ্দে সাথে সাথে দরজা অটোমেটিক খুইল্যে দে। আল্লাহু আকবার। উগ্গা গায়েবি আওয়াজ আইয়ের, أدخلوا الحبيب إلى الحبيب، فإن الحبيب مشتاق. হদ্দে ওয়া, বন্ধুরে বন্ধুর ডাকে দাফন গরি দঅ, গায়েবি আওয়াজত হদ্দে। আবু বকর সিদ্দিক বিশ্বনবীর বন্ধু, বিশ্বনবীর আশেক। বিশ্বনবী আবু বকর সিদ্দিকর লয় মোলাকাত গরিবার লাই অপেক্ষা গরের। আবু বকর সিদ্দিকরে বিশ্বনবীর ডাকে শুয়াই দঅ, দাফন গরি দঅ। واللیل مہ زلف محمد کا ترنم، والشمس میں رخسارۂ احمد کا ترنم، والفجر میں ہے صبح رسالت کی بشارت، والعصر میں ہے دور نبوت کی بشارت، ہر پھول میں ہے روئے مدینہ کا تبسم، شاخوں کی لچک میں قد آقا کا تکلم۔ یہ رمز ہے کچھ عاشق معشوق کے مابین، سمجھا ہے جنہیں خلق میں ایک سرور کونین۔ والنجم میں ہے برق نگاہ اس کے نمودار، والارض میں بھی صبر و تحمل کے ہیں آثار۔ আবু বকর সিদ্দিকরে বিশ্বনবীর ডাকে শুয়াই দিয়ে, দাফন গরা গিয়ে। 1 লম্বরর আশেক। 3 লম্বরর খলিফা হযরত উসমান। উসমানে বলে একদিন বিশ্বনবীরে দঅত দিয়ে ঘরত। ইন মহব্বতর আলোচনা গরিদ্দে, আঁরাত্তে এক্কানা বিশ্বনবীর মহব্বত অন্তরত আইবো। হযরতে উসমান বিশ্বনবীরে দাওয়াত দিয়ে ঘরত হানার দঅত। বিশ্বনবী যাইবার সমত মইধ্যে হযরত আবু বকর এবং উমররে মারে লই গিয়ে। আল্লাহর নবী ঘরত্তুন বাইর অইবার আগে আগে হযরত উসমান আল্লাহর নবীর ঘরর মইধ্যে আই গিয়ে বারাই লইবার লাই। আল্লাহর নবী আঁডের, দুনো সাইডে আবু বকর উমর আঁডের, উসমানও আঁডের। তবে উসমানে বিশ্বনবীর কদমর মিক্কে চাই রইয়ে, উঅর মিক্কে, ডাইন মিক্কে, বাম মিক্কে ন চার। যতক্ষণ পর্যন্ত হযরত উসমানর ঘরত বিশ্বনবী ন পৌঁছে, ততক্ষণ পর্যন্ত আল্লাহর নবীর কদমর মিক্কে হযরত উসমান চাই রইয়ে। ঘরত ঢুকনর বাদে আবু বকর এবং উমরে ফরমাদ্দে, "হুজুর, উসমানে অনরে বারাই আনিবার লাই আইস্যিল, যতক্ষণ আইট্টি অনর কদমর মিক্কে চাই রইয়ে। ইয়ান আঁরা দেইক্যি, হারন কি ফুছার গরো।" হদ্দে অয় না? হদ্দে হুজুর অয়। হদ্দে হারন কি, আঁর কদমর মিক্কে চাই রইয়্যো, যেদ্দুর আইট্টো এদ্দুর? হদ্দে হুজুর, আঁই নিয়ত গরি ফেলাই, অনে যেত্তে দাওয়াত কবুল গইল্লেন। আঁই নিয়ত গইজ্জি দে, অনে যত কদম মারিয়েরে আঁর ঘরর মইধ্যে আইবেন, তত গোলাম আঁই আজাদ গইজ্জুম। সুবহানাল্লাহ। سور میں صاحب کا لقب جس کو ملا ہے، ثانی اثنین ہے وہ شان صحابہ۔ الفت میں محبت میں سب سے جو زیادہ، حضرت صدیق ہے وہ شان صحابہ۔ اعلان کر کعبہ میں کیا جس نے عبادت، فاروق لقب نام عمر شان صحابہ۔ جان سے اور مال سے امداد کیا جو، وہ عثمان ذی النورین لقب شان صحابہ۔ باطل کو تہ تیغ کیا جس نے بہر جا، وہ شیر خدا نام علی شان صحابہ۔ এগুন অইলদে বিশ্বনবীর আশেক। হদ্দে অনে কদম মারিয়েরে, যত কদম মারি আঁই উসমানর বাড়িত আইবেন, এদুয়া গোলাম আজাদ গইজ্জুম, আঁই নিয়ত গরি ফেলাই। কদম কি হম মাইজ্জে না? ওহুদর যুদ্ধ চলের, উগ্গা মহিলা ওহুদর যুদ্ধর মিক্কে দুঁরি দুঁরি যার, 2 লম্বর যুদ্ধ ওহুদর যুদ্ধ। দুঁরি দুঁরি যার গই, সামনদি উগ্গা সাহাবি। সাহাবি ইবেত্তে ফুছার গরের, ما بال محمد صلى الله عليه وسلم؟ ওগো আল্লাহর নবীর সাহাবি, আঁই শুইন্যি দে উহুদর যুদ্ধত আল্লাহর নবী শহীদ অই গেইয়ে। আর বিশ্বনবী জীবিত আছে না? মহানবীর খবর আছে না তোঁয়াত্তে? সাহাবি ইবে মহিলা ইবেরে জবাব দিয়ে, হদে মহানবীর খবর নাই, তবে আঁই উহুদর যুদ্ধর মইধ্যে তোঁয়ার ফোয়ারে শহীদ অবস্থাত দেহি আইলাম। মহিলা ইবে হার্ট ফিল গরিবার হতা। আল্লাহর নবীর মহব্বত লইয়েরে সামনর মিক্কা অগ্রসর, ফোয়া মরি যাইলে যউক, আল্লাহর নবী জীবিত তাইলে। আল্লাহু আকবার। আর হদ্দুর যঅনর বাদে আর উগ্গা সাহাবির লই দেহা, মহিলা ইবে ফুছার গরের, ما بال محمد صلى الله عليه وسلم؟ ওগো আল্লাহর নবীর সাহাবি, মহানবীর খবর আছে না? আঁই শুইন্যি দে মহানবী শহীদ অই গেইয়ে। হদে মহানবীর খবর নাই, তবে আঁই উহুদর জমিনর মইধ্যে তোঁয়ার স্বামীরে শহীদ অবস্থাত দেহি আইলাম, তোঁয়ার স্বামী শহীদ অই গেইয়ে, আঁই লাশ দেহি আইলাম। মহিলা ইবে হার্ট ফিল ন গরি, বিচলিত ন অই, আরো সামনর মিক্কা অগ্রসর। আর হদ্দুর যঅনর বাদে আর উগ্গা সাহাবির লই দেহা, ما بال محمد صلى الله عليه وسلم؟ ওগো আল্লাহর নবীর সাহাবি, মহানবীর খবর আছে না? আঁই শুইন্যি দে মহানবী শহীদ অই গেইয়ে। হদে মহানবীর খবর নাই, তবে আঁই তোঁয়ার বাফরে উহুদর জমিনত শহীদ অবস্থাত দেহি আইলাম, তোঁয়ার বাফর লাশ দেহি আইলাম। আর হদ্দুর যঅনর বাদে আর উগ্গা সাহাবি হদ্দে, আঁই তোঁয়ার ভাইয়রে উহুদর জমিনত শহীদ অবস্থাত দেহি আইলাম। মহিলা ইবার অন্তরত মহব্বত ফুরো। ইবে হার্ট ফিল গরি ফরি ন যায়। যাতে যাতে উহুদর জমিনত গেইয়ে দেহের দে আল্লাহর নবী জীবিত আছে, দন্দান মুবারক শহীদ অইয়ে, দন্দান মানি দাঁত। দন্দান মুবারক শহীদ অইয়ে। আল্লাহর নবীরে দেহনর বাদে মহিলা ইবে মুখ দিয়েরে ফরের, كل مصيبة بعد محمد صلى الله عليه وسلم سهل. ওগো আল্লাহর নবী, অনর চেহারা দেহনর বাদে সমস্ত মুসিবত বিয়াগ্গিন হালকা অই গেইয়ে, দূর অই গেইয়ে। ফোয়া মরণর মুসিবত, স্বামী মরণর মুসিবত, ভাই মরণর মুসিবত, কি নাম হয় দে, বাপ মরণর মুসিবত বিয়াগ্গিন হালকা অই গেইয়ে। সুবহানাল্লাহ। উহুদর যুদ্ধর মইধ্যে আর উগ্গা সাহাবি বলে গুরুতর আহত অই রেজা রেজা অই গেইয়ে তলোয়ার কোবে, তলোয়ারর কোবে রেজা রেজা অই গেইয়ে। 2 মিনিট ফরে এন্তেকাল অইবো। আর উগ্গা সাহাবি যাইয়েরে ফুছার গরের দে, সুস্থ সাহাবি। হয়তো অনে তো শহীদ অই যাইবেন, শরীর একবারে তলোয়ারর কোবে রেজা রেজা অই গেইয়ে, অনর শেষ আশা কি এক্কানা হঅ না। আঁরা ন হই না কি, কি হাইতো মনে চার তোঁয়াত্তে? মরি যাইবার আগে মা বাফরে ন হই নাইলে? সাহাবি হয়তো তোঁয়ার শেষ তামান্না কি, আশা কি? হদে ওগো আল্লাহর নবীর সাহাবি, আঁই তে মরি যাইয়ুম গই 2-1 মিনিট ফরে। আঁর বড় আশা অইলদে, আঁরে এক্কানা বিশ্ব নবীর সামনে নিয়েরে শোয়াই দঅ না। আল্লাহর নবীর চেহারা চাই চাইয়েরে আঁই দুনিয়াত্তুন যন, ইয়ান অইলদে আঁর বড় আশা। ফানি হাইতো ন, আঁরে এক্কানা বিশ্ব নবীর দরবার। সুস্থ সাহাবি ইবে আহত সাহাবি ইবেরে হাঁদরত লইয়েরে আল্লাহর নবীর সামনে নিয়েরে শোয়াই দিয়ে। আল্লাহর নবীর চেহারা চাই চাইয়েরে আহত সাহাবি ইবে দুনিয়াত্তুন গেইয়ে গই, ইয়ান বড় আশা। শায়েরে বউত সুন্দর গরি হঅর, কি হয়, نکل جائے دم تیرے قدموں کے نیچے، یہی دل کی حسرت، یہی آرزو ہے۔ تیری معراج کے تو لوح قلم تک پہنچا، میری معراج کے میں تیرے قدم تک پہنچا۔ সাহাবি ইবার ঘটনা ইয়ান। কবিয়ে বউত সুন্দর গরি হঅর, হদে আঁর জান্নাত অনর কদমর তলে যঅন্নান ইয়ান আঁর বড় আশা। হদে ও বিশ্ব নবী, তোঁয়ার মেরাজ অইয়্যে দে আরশে মুআল্লা লৌহে কলম ফইজ্জন্ত, আঁই সাহাবির মেরাজ অইয়্যে দে তোঁয়ার কদম ফইজ্জন্ত। সুবহানাল্লাহ। ইন মহব্বতর আলোচনা। হযরতে আব্দুল কাদের জিলানী রহিমাহুল্লাহ ইবে ফোঁয়ারি বাঁধিয়েরে, হাদেম অলরে লইয়েরে বাজারত গিয়ে। আব্দুল কাদের জিলানী ফোঁয়ারি বাঁধি হড়ে গিয়ে দে বাজারত। ইবাত্তে বিশ্বনবীর মহব্বত হন্ডইল্যা আছে চঅ। বাজারত যাইয়েরে হাজ হাম ন সারি আবার তাড়াতাড়ি ঘরত চলি আইস্যে। খাদেম অলে ফিছর ঘরর হুজুর, অনে বাজারত গেইয়্যে দে না হাম সারিবাল্লাই, হদ্দে না, বাজারত গেইয়্যে হাম সারিবাল্লাই ঠিক আছে, আঁর মাথার ভিতরে, ফোঁয়রর ভিতরে উগ্গা বিষাক্ত ফোকায় আঁরে দংশন গরের। হদ্দে হুজুর, ইবা এডে ঝারি ফেলাইলে তো অইতো। হদ্দে না বাবা। হদ্দে আল্লার নবী ফোঁয়রি বাঁধিয়েরে, কি নাম হয় দে, বাজারত গেইয়্যে, বাজারত যাইয়েরে ফোঁয়রি খুইল্যে দে, এইল্লা হনো হাদিস নাই। হদ্দে আল্লার নবীর লই মিলিবাল্লাই আঁই বাজারত মধ্যে ফোঁয়রি ন খুলি বিষাক্ত ফোঁকের দংশন ইয়ান আঁই সইজ্য গইজ্যি। বাড়ির মধ্যে আইয়েরে ফোঁয়রি খুইল্যে, আল্লার নবীও বাড়িত আইয়েরে ফাগড়ি খুইল্যে দে, বাজারত ফাগড়ি ন খুলে। আল্লার নবীর লই আমল মিলাইবাল্লাই আঁই বাজারর মধ্যে ফাগড়ি ইবা ন খুলি। সুবহানাল্লাহ। দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা হুজ্জাতুল ইসলাম আল্লামা কাসেম নানুতবী রহিমাহুল্লাহ হত বড় আশেক ছিল, হজ গরিবাল্লাই। হডে যার? হজত। হজত যাইবার সময় এত্তে হজ গরিবাল্লাই যাইতো দে উডর ফিডর সওয়ার অইয়েরে গরুর গাড়িত আঁডি আঁডি ঘোড়ার সওয়ার অই হজত যার। হজত যাইবার সময় মধ্যে আল্লার নবীর মহব্বতর কিছু শিয়ার বানাইয়্যে। শিয়ার এগুন কবিয়ে বড় সুন্দর গরি হর, امید لاکھوں ہے لیکن بڑی امید یہ کہ ہو سگانِ مدینہ میں میرا شمار، جیوں تو ساتھ سگانِ حرم کے تیرے پیروں، مروں تو کھائے مجھ کو مدینہ کے مور مار۔ কাসেম নানুতবী আল্লার নবীরে হদ্দে, امید لاکھوں ہے, আঁর বউত লক্ষ লক্ষ আশা, لیکن بڑی امید یہ, কিন্তু বড় আশা অইলদে, ہو سگانِ مدینہ میں میرا شمار, আঁই কাসেম নানুতবী মদিনার কুকুর অলর মধ্যে অন্তর্ভুক্ত অই, অন্তর্ভুক্ত অন ইয়ান অইলদে আঁর বড় আশা। جیوں تو ساتھ سگانِ حرم کے تیرے پیروں, আঁই জীবিত থাইলে মদিনার কুকুর অলর উয়ারে মদিনার অলিয়ে গলিয়ে ঘুরাফিরা গইজ্যুম। মরি গেলে মদিনার মধ্যে দাফন অইয়ুম, মদিনার কি নাম হয় দে মেডির তলর ফোকা মাকড়ে আঁর শরীর হরাই হরাই হাইবো। ইন অইলদে আঁর আশা। হাই, নমাজর টাইম অই গেইয়্যে। এদ্দুর মধ্যে শেষ গরি। وآخر دعوانا الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.